안녕하세요. 메리 크리스마스. 네, 우리 요정님도 안녕하세요. 우리 소개팅이 요정인데 아무도 모르고 내가 사용을 안 해가지고 오늘 한번 써봤습니다. 오늘은 크리스마스 한번 언박싱입니다. 바로 촬영할 때 제일 필요한 바로 조명이 왔어요, 여러분들. 한번 그럼 뜯어보도록 하겠습니다. 이 촬영할 때 되게 필요한 건데 뜯어볼까요? 대박이에요, 여러분들. 근데 이렇게 선을 연결하는 케이블이 있고요. 이거 받침대겠죠? 그리고 이것도 있고 핸드폰 2개 거치하라고 이렇게 있습니다. 그리고 이거 이렇게 있고 근데 이거는 안 봐도 뻔하지. 이렇게 돌린 다음에 이렇게 이렇게 돌리고 해준 다음에 야, 안 늘어나는데? 이거 조립하는 설명서가 없거든요. 어떻게 얘가 3단으로 늘어나? 반대로 조립했니? 그럼 안에 설명서가 있니? 없네? 이 설명서를 대략 보면은 돌리는 것 같아. 이 부분을. 맞네. 그리고 이 구멍, 여기 구멍 있잖아요, 여러분들. 이 구멍에다가 얘를 이렇게 끼워요. 근데 얘 안 늘어날 것 같은데, 내가 봤더니. 어? 좀 눌러볼게요. 이 구멍 크기별로 다른가? 이거 어떻게 늘어나? 근데 그냥 낫게 되는데. 어우 쉣. 얘가 이렇게 올라가? 꼭 잡으면? 모르겠네요. 이 덮개를 그럼 안 씌워? 이 덮개는 씌우는 게 아닌가 보네요. 쳐. 그리고 어우 씨. 점점 할수록 멀어지는데. 빡 껴봐. 빡 들어가. 그 다음에 그렇지. 그렇지. 됐어.
자, 이거 조립하는 데만 10분 걸리는 것 같은데. 꼭 끼고 뒤로 돌립니다. 어때요? 이걸로 이제 여러분들 영상을 찍고 할 예정입니다. 휴대폰 거치대도 있어서 야, 근데 얘를 뭔가 고정시킬 게 필요한데 일단 연결을 한번 해볼게요. 케이블이니까. 와, 다들 크리스마스 선물 뭐 받았어요? 이거는 그냥 댓글이라든지 영상으로 후기에 남기는 거 해보도록 하겠습니다. 갑니다. 들어왔어요. 네. 한번 해볼게요. 눕혀서 보여드려야 되겠죠? 이게 하나, 둘, 넷, 다, 여, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋, 넷, 다, 여, 일곱, 여덟, 아홉, 열. 보면 하나, 둘, 셋, 넷, 다, 여, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋, 넷, 다, 여, 일곱, 여덟, 아홉, 열. 오. 하나, 둘, 셋, 넷, 다, 여, 일곱, 여덟, 아홉, 열. 하나, 둘, 셋, 넷, 다, 여, 일곱, 여덟, 아홉, 열. 이런 겁니다. 근데 얘를 많이 돌려야 되군요. 죄송합니다. 이게 고정시키는 게 있었어요. 그럼 길이는 뭐가 늘어나야 되는 거 아니요? 어머, 나 알아버렸어요. 얘가 왜 돌아가죠? 그런데 뭐가 늘어나? 이게 맞아? 이미지가 너무 다른데? 이게 뭐길래 이렇게 10분짜리로 변하는 거죠? 야, 이게 10분 넘겠다. 야, 맞아? 이 정도 늘어났거든요, 지금. 집 장난해? 장난하냐? 진짜 개킹 맞는데 지금. 뭐, 나도 미쳐버리겠네. 이게 최대래. 그러면은 더 늘어나네. 됐죠? 그래, 길이 조절도 되네. 좋습니다. 일단 이게 첫날이지만 확실히 단단점 알았네. 장점, 밝기 조절이 되고 핸드폰 거치한다. 단점, 생각보다 낮다. 높이가 기대했던 것보다는 좀 낮고,
밝기 조절 가능한다는 거 장점. 그리고 핸드폰 거치할 수 있다는 단점. 장점. 단점은 단점은 길이가 생각보다 낮습니다. 예. 내가 봤을 때는 이거를 그냥 조명으로밖에 못 쓸 것 같아. 여기서 놓고 찍고 하기에는 좀 그래. 이거는 아마 요리하시는 분들 사진이 여기 올라 있거든, 카메라에. 그래서 약간 식탁에서 이렇게 얼굴 보이면서 찍는 건 괜찮은데 타로 찍기에는 그냥 조명 역할로만 사용하는 게 제일 베스트인 것 같습니다. 예. 그리고 또 단점은 좀 조여야 될 게 많다. 얘를 이렇게 조였다가 붙였는데 얘가 자유자재가 될 수 있다는 건 좋아. 근데 반대 생각하면은 얘가 너덜너덜해집니다. 예. 한번 해볼까요? 이 상태로 어떤 게 제일 나을지. 아니 사실 노란 색깔 빛만 나오면 되거든요. 한번 볼까요? 이게 밤이어가지고 사실 이게 지금 낮이잖아요. 밤이 아니라. 죄송해요. 멀리서 때려봐야 되겠네. 오케이. 대충 이런 거고 케이블을 뺐다 꼽았다 할 수 있다는 거 아주 큰 장점입니다. 네, 다시 한번 정리해드릴게요. 장점 일단 뭐 케이블로 연결해야 되고 케이블을 연결할 수 있고 약간의 길이 조절이 되고 그리고 좀 움직이기 살짝 조일 수 있다. 단점 조일 수는 있지만 조이는 게 불편하다. 그리고 네 그리고 카메라로 올려 찍기에는 저한테는 좀 아니다. 되겠습니다. 얘가 될까? 근데 얘가 근데 될까요? 그리고 이거 아까 애 먹었잖아. 그것도 단점이다. 이 설명서가 없다. 그리고 단점. 그리고 얘가 늘어납니다. 조금. 얘가 이렇게 늘어나네. 아이고. 비슷한데. 이 정도면 충분히 되지 않을까요? 이 정도면 충분히 됩니다. 오케이. 자, 됐습니다. 그래서 밝기 조절도 되고, 이렇게 막 자유자재로 좀 약간 쪼일 수도 있다. 그리고 뭐 조명빛 잘 들어오고, 열정열이 조립할 수 있고, 길이도 좀 조절할 수 있다. 좋습니다. 하지만 단점 너무 낮다. 솔직히 좀 약간 길면 좋지 않을까 라는 생각을 해봅니다. 그리고 이거 낄 때 벌려야 되잖아요. 이거 약간 저기 합니다. 최대 9cm까지 벌어진다고 하고 되게 좋습니다. 저는 노란색 빛으로 찍을 거니까 네, 그렇게 알고 계시면 되겠고 케이블도 꽤 길어요. 네, 1.8m니까 180cm 제 키보다 큰 선을 가지고 있네요. 180 넘는 사람들은 이게 작겠지만 그리고 핸드폰 2개 설치할 수 있다는 것도 이 좋은데 난 모르겠어 이거 어떻게 쓰는 건지. 2개 이거 어떻게 쓰는 건지 아시는 분? 이거는 2개는 잘 모르겠다. 나도 어떻게 사용하는지. 보통 하나를 쓰지 않나? 솔직히. 그래 카메라가 여러 개 있지. 근데 이렇게 일자로 이렇게 있으면 어떻게 써?
보통 카메라 여러 개 찍고 나중에 이렇게 다양한 시선으로 이렇게 편집해서 넣는 건 아는데 이게 이렇게 두 사람 나올 수도 없고 약간 그런 용도면 좋겠다. 한쪽에서는 영상을 틀고 한쪽에서 노래가 나와. 이런 용도는 나쁘지 않겠다. 핸드폰 두 개이신 분들. 한쪽에는 부금을 깔고 한쪽에 영상을 찍고 이런 식으로 하면 되겠네. 그쵸? 저는 이거 100점 만점에 80점으로 평가합니다. 왜? 좀 낮아. 높았으면 좋겠지만 살짝 낮아서 그게 좀 아쉽다. 라는 거. 그리고 조금 얘가 뻑뻑하네. 아까 돌리는 거 보신 분들 알겠지만 좀 애를 먹었기도 했고 별로 좋지가 않습니다. 네, 여러분들도 방송 관심 있으신 분들 이거 다 해서 5,000원에 파니까 관심 있으신 분들 혹은 방송하시고 계신 분들한테 추천드립니다. 하지만 저처럼 이렇게 짧은 거 싫으신 분들은 비추천. 난 근데 이렇게 짧은 거 필요하시다 하시는 분들에게는 아주 강력 추천드립니다. 이거 뭐 길이도 뭐 10단계로 줘도 되겠다. 되게 좋은 거 같고 영상 너무 길어지면 안 되니까 아무튼 우리 요정님들 메리 크리스마스 보내시고 우리 내년에 우리 1월 1일부터 만납시다. 안녕히 계세요.